สวัสดีค่ะ ยามมื้อเช้าค่ะ ขับรถไปโรงเรียนค่ะ มาฮอดเด็กน้อยเยี่ยวแตกค่ะ บ่ทันได้แข่งอีหยังอยู่ค่ะ ไปหาซื้อโส้งมาให้เปลี่ยนค่ะ อันนี้ก็ไปเอาสาดมาปูนั่งถ่าเด็กน้อยแข่งค่ะ ได้เวลาไปแข่งขันค่ะ ย่างตอกแตกตอกแตกไปค่ะ เข้าสู่ช่วงการแข่งขันค่ะ ลมแฮงค่ะ พังเบิด อีหยังอันนั้นอันนี้ก็ปลิวเบิดค่ะ แข่งแล้วๆค่ะ เฮาก็ โครงงานอีหยังก็เป็นผำค่ะ แกงไข่ผำ แนวเหลือค่ะ เฮาก็เอามาตำกินข้าวค่ะ นี่แหละค่ะ แกงไข่ผำค่ะ ไข่ผำกินเป็นข้าวเที่ยงค่ะ มันเหลือจากกรรมการเพิ่นซิมค่ะ แล้วก็เอามาแบ่งกันกินค่ะ ไข่ผำค่ะ กินข้าวแล้วก็มีการประชุมค่ะ ประชุมกันเว้า PLC ค่ะ ประชุมเกี่ยวกับวิชาการ แล้วก็เรื่องหลักสูตรสถานศึกษา การเรียนการสอนค่ะ ทั่วไปค่ะ เฮาก็แยกย้ายค่ะ กำลังเมือจ่ายเบี้ยเลี้ยงค่ะ ถ่ายรูปค่ะ เฮาลืมถ่ายรูป แชะ แชะ ถ่ายรูปเก็บโปรไฟล์สักนิดหนึ่งค่ะ แอคชั่นค่ะ แอคชั่น เขาเป็นอะไรอ่ะ จะไปไหน วันนี้มาทำอะไร ไปเซเว่น ไปไหน ไปเซเว่น วันนี้มาทำอะไร วันนี้มาถ่ายรูป วันนี้เรามาแข่งอะไรหรอ เซเว่น ไปเซเว่น บ่ว่าผลการแข่งขันเฮาสิเป็นจั่งใดค่ะ สิ่งที่เฮาต้องไปก็คือไปเซเว่นค่ะ เฮามาหยังค่ะ มาเซเว่นค่ะ ไปเซเว่นแล้วก็มาเซเว่นค่ะ โอเค จบการรีวิวสำหรับมื้อนี้ค่ะ สวัสดีค่ะ